대국민 담화가 될지 대국민 담와가 될지 기준은 공정과 상식에 맞는 입장이 나오는가가 될 것입니다. 불법을 저질렀으면 누구라도 수사받고 처벌받는 것이 공정과 상식입니다. 결국 대통령이 김건희 특검법을 전격 수용한다고 밝히지 않는 이상 담화는 담와가 될 운명입니다. 주가 조작 의혹, 뇌물수수, 특혜 의혹에 공천 개입, 공천 거래 등 각종 국정농단 의혹이 태산처럼 쌓여 있는데 여기에 대해 평범한 국민처럼 수사를 받고 범법 사실이 확인되면 처벌받겠다고 직접 표명해야 합니다. 그 정도 입장도 분명하게 담지 못할 회견이라면 차라리 철회하십시오. 이런저런 토를 달며 김건희 특검을 반대하거나 공을 국회로 떠넘긴다거나 동문서답으로 핵심을 피한다거나 하는 어설픈 사과쇼는 더 큰 분노와 저항만 부를 뿐입니다.